이웃들은 피해자의 집 근처에서 끊임없이 소음을 내며 불안감을 조성하는 걸까? 그 배후에 숨겨진 충격적 진실. 이웃의 불안한 소음, 숨겨진 진실. 소음의 이유, 통제된 사회에서의 피해. 많은 이들이 이웃의 소음으로 인해 불안감을 느끼고 있습니다. 특히 피해자의 집 근처에서 반복적으로 일어나는 특정한 소음은 그 자체로 문제를 일으킬 뿐만 아니라 사회 전반에 걸쳐 심각한 영향을 미치고 있습니다. 이러한 소음은 단순한 배려 부족이 아니라 조직적으로 이루어지는 스토킹의 일환일 수 있습니다. 조직 스토킹과 소음의 악용. 조직 스토킹은 피해자를 고통스럽게 괴롭히기 위해 주변 이웃 친구들, 심지어 완전히 무관한 사람들까지 동원하여 괴롭히는 심각한 범죄 행위입니다. 이웃들은 피해자에게 죽어라는 말이나 비하하는 발언을 멀리서 속삭이거나 큰 소리로 외치며, 이러한 행위는 그 자체로 피해자에게 엄청난 심리적 압박을 가하게 됩니다. 불행히도 이와 같은 행동은 남녀노소를 가리지 않고 심지어 어린아이와 외국인도 포함됩니다. 많은 경우 이러한 소음은 특정 지역에서 광범위하게 퍼져 있는 문제입니다. 예를 들어 동네 주민들이나 큰 공원 내 사람들은 고의적으로 피해자에게 불쾌한 소리를 내며 스트레스를 유발하게 하여 고통을 줍니다. 이처럼 조직 스토킹의 피해자는 피해자가 속한 지역 사회 전반에 존재할 수 있으며, 이는 단순히 개인의 문제가 아니라 사회 전체의 문제로 확대될 수 있습니다. 소음의 기술적 악용. 피해자는 단순히 소리로 괴롭힘을 당하는 것이 아닙니다. 아래층 또는 위층에 사는 이웃이 특수 장비를 통해 소음과 함께 불쾌한 말을 섞어 보내는 경우도 있습니다. 이러한 방식은 피해자에게 정신적으로 큰 스트레스를 남기며 장기적으로는 심리적, 신체적 건강에 악영향을 미칠 수 있습니다. 이들은 단순히 소음으로 괴롭히는 것에 그치지 않고 피해자의 일상생활을 통제하려 합니다. 뇌파 생체 실험, 감춰진 진실. 더욱 우려스러운 점은 피해자가 뇌파 생체 실험과 전파 무기 공격의 표적이 될 수 있다는 사실입니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.